హాయ్ ఫ్రెండ్స్, ఈ రైడ్లో వచ్చేసింటే మొబైల్లో మనం లొకేషన్ మ్యాప్ మాత్రం కన్ఫామ్గా పెట్టుకోవాలి ఫ్రెండ్స్. ఎందుకంటే రోడ్లు అటు ఇటు ఉంటాయి, ఏమవుదు. కాకపోతే ఏంటంటే మనం వెళ్ళాల్సిన ప్లేస్కి కొంచెం లేట్గా వెళ్ళాల్సి వస్తుంది, అంతే, ఇంకేం కాదు. మనకి ఊటీ సెంటర్ సిటీ వచ్చేసి అంత పెద్దగా ఏమి ఉండదు, కానీ బాగుంటుంది అంతే. లొకేషన్స్ అవి బాగుంటాయి, హిల్స్ అవి చాలా బాగుంటాయి. నా వీడియో వచ్చేసి ఏంటంటే మొబైల్లో తీస్తున్నాం కాబట్టి ఇలా వస్తుంది. క్యామ్ తీసుకున్నప్పుడు కొంచెం సబ్స్క్రైబర్లు పెరిగారంటే క్యామ్ తీసుకుంటానికి ట్రై చేస్తాను ఫ్రెండ్స్. నేను సబ్స్క్రైబర్ లేరు కాబట్టి 88 మంది అంతమంది ఉన్నారు ఇప్పుడు నాకు. అయినా సరే ఈ రైడ్ని ఆపను, రైడ్ అలా కంటిన్యూ చేస్తూనే ఉంటాను. ఇటు నేను సబ్స్క్రైబర్లు ఆటోమేటిక్గా అలా పెరుగుతారు, వాళ్ళకి నచ్చితే పెరుగుతారు కదండి. దాని గురించి ప్లీజ్ అండి, మీకు ఈ కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ఈ వీడియోని లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేయండి. ఇది ఊటీ రోడ్ అంతా ఇంక ఈ టైప్లోనే ఉంటుందండి, ఇక్కడ చాలా బాగుంటుంది. మనం ఇంకా సెంటర్లోకి వెళ్ళిపోతాం. ఊటీ సెంటర్ మీకు చూపిస్తాను, రూమ్ అవిని మేము తీసుకున్నది.